แสวงหา แสวงหาสถานที่ปฏิบัติธรรม แสวงหาหม่องมันถูกจริตนิสัยถูกใจ หรือหลายๆ ในการแสวงหานั่นแหละ ถ้าแสวงหาแล้วก็ต้องรักษาให้เป็น เมื่อมาเจอสถานที่ก็เป็นที่สัปปายะ พอใจ อาหาร หรือเครื่องใช้ต่างๆ น้ำอาบ น้ำอยู่ น้ำกิน ตลอดทั้งข้อวัตรปฏิบัติที่เฮาสามารถที่สิพออยู่ได้จั่งซี้ แล้วก็ตลอดทั้งการอยู่ร่วมกันกับหมู่คณะหมู่พวก ถ้าแสวงหาแล้วให้รักษาให้เป็นเด้ รักษาตรงไหนให้เป็น รักษาใจ บ่แม่นคอยไปตำหนิผู้นั้นผู้นี้ เมื่อมันอยู่มานานแล้ว อาจจะบงการ อาจจะเข้าใจว่าเจ้าของเป็นใหญ่จั่งซี้ ถ้าแสวงหาแล้วก็คือรักษาเป็น ก็คือรักษาใจเจ้าของ กว่าจะเกิดสถานที่แห่งนี้ขึ้นได้ก็ว่าไป กว่าสิมีผู้มาแนะนำที่มันถูกจริตนิสัยตัวเองหมู่นี้ ก็เลยต้องรักษาใจเจ้าของให้เป็น คืออย่าพยายามส่งความคิดไปตำหนิผู้นั้นผู้นี้ เวลามันบ่เป็นไปดังที่ตัวเองคิดจั่งซี้ ง่ายๆ ผู้คนรวมลงมาตรงที่ว่า ต่างคนต่างเกิดมาเพราะความบ่รู้ ต่างคนต่างเกิดมา แล้วก็บ่ได้สมหวังในชีวิตดอก ความรักจั่งซี้ บ่เคยได้ให้ผู้ใดสมหวังดอก สัญญาใจกันไว้ว่าจะอยู่นำกันตลอดไป สิบ่ตายจากกัน แต่ว่าเมื่อความจริงของชีวิตมันปรากฏ ผัวตายจาก เมียตายจาก ก็เลยแสวงหาสถานที่สงบจิตสงบใจ เมื่อมาเห็นมาเป็นที่พอใจแล้ว ก็รักษาใจตัวเองนะ แต่เฮามาคิดเบิ่งในสถานที่นี่ก็เอื้อเฟื้อ ความเป็นอยู่ก็พอสบายอยู่ การอยู่การกินก็พอไปได้ หมู่พวกก็เอาใจใส่ซึ่งกันและกัน โอบอ้อมอารีกัน เมตตากันนะ เน้นย้ำอยู่ตลอด การเจ็บไข้ได้ป่วย เฮาก็ดูแลรักษากัน กว่าสิมาพบมาพ้อหม่องจั่งซี้ ก็เลยว่าถ้าแสวงหาแล้วจงรักษาให้เป็น ส่วนมากแสวงหาแล้วรักษาบ่เป็น อยู่นานไปแล้วก็รู้สึกว่าตัวเองเป็นใหญ่ รู้สึกว่าตัวเองเป็นเจ้าของกิจกรรมต่างๆ เจ้าของความเห็นต่างๆ หลายอย่าง ที่เฮาอาจจะลืมตนหลงตัวก็ได้ นั่นแหละ ต้องว่าให้รักษาให้เป็น ในที่สุดก็คือรักษาใจนั่นแหละ ที่รวมลงมาแล้วก็รักษาบ่ให้คิดมากฟุ้งซ่าน ไปคอยตำหนิติเตือน ไปเจ้ากี้เจ้าการเรื่องนั้นเรื่องนี้ เฮาก็คอยแนะอยู่เรื่อย เตือนอยู่เรื่อย เตือนสองครั้ง ครั้งที่สามบ่มีนะ นี่ก็คือบอกกันไว้อยู่เรื่อยๆ เรื่อยๆ บ่มีคือให้หนีนั่นแหละ คำว่าบ่มีก็ดีนะ บอกแล้วบอกอีกจั่งซี้ นั่นแหละ หรือหมู่พวกก็แนะนำกันไป อย่าแบบนั้น อย่าแบบนี้ ถ้ามันเป็นไปในทางที่เฮ็ดให้แตกแยกในหมู่คณะ คือเว้าไว้อยู่เรื่อยๆ นั่นแหละ ถ้าผู้ใดผู้หนึ่งจับประเด็นจุดประกายการตำหนิหรือนินทาผู้ใดผู้หนึ่งให้บอก เฮามาหยัง หลวงพ่อว่าให้พวกเฮามาเบิ่งใจเจ้าของ ให้พวกเฮามาละความเห็นเจ้าของ ความเห็นว่าถูก ความเห็นว่าผิด ความเห็นว่าหลายๆ อย่างในความเห็น ถ้าผู้ใดรักษาใจไผใจมันแล้วมันก็อยู่นำกันสบายก็ ทำงาน มีงาน ปลูกต้นไม้ก็ปลูกไปนำกัน รดน้ำต้นไม้ บ่มีอันหนึ่งเฮ็ดก็เฮ็ดอันหนึ่ง บ่มีอิหยังก็เดินจงกรม ทำสมาธิภาวนา แต่ว่าการทำงานเฮาบ่ได้บังคับ คือแล้วแต่ บางคนก็อยู่ได้ เพราะว่าการทำงานโดยอันใดอันหนึ่งที่มันเป็นสาธารณประโยชน์จั่งซี้ บางคนก็อยู่ได้เพราะปลูกต้นไม้ก็มีความสุขเพลินใจดี บางคนก็รดน้ำต้นไม้ บางคนก็ปลูกผักปลูกสวน เฮ็ดไป บางคนก็อยู่ในทางจงกรม นั่งสมาธิ บางคนก็อ่านหนังสือ บางคนก็ท่องหนังสือ นั่นแหละ เป็นเครื่องอยู่ร่วมกัน มีอิหยังที่ดีก็แนะนำกันจั่งซั้นแหละ ที่บ่เป็นอันตราย และนำกันปกปักรักษากัน เพราะทุกคนน่ะมีมื้อสุดท้ายเสมอกันนะ ตายเสมอกันนั่นแหละ บ่มีผู้ใดเอาหยังไปได้ดอก เรื่องทางโลกๆ มันก็เก่งเท่ากันนั่นแหละ มันจั่งเที่ยวมาเกิดแบบนี้ เรื่องทางโลก บ่อยากให้นำเอามาคุยกันปานใด อวดลูก อวดหลาน อวดกิจการงาน อวดเงิน อวดยศถาบรรดาศักดิ์ อวดตำแหน่ง นี่ปัจจุบันเฮาตอนนี้เป็นหยัง เฮ็ดหยัง มาหยัง ปัจจุบัน มาปฏิบัติธรรม มาใส่ชื่อว่ามาปฏิบัติธรรม นั่นล่ะ ก็คือมาละความเห็นแก่ตัว หรือมาละความเห็นต่างๆ ในความผิดความถูก มาละความยึดมั่นถือมั่น มาเห็นชีวิตทุกคนก็ผ่านอิหยังมามากนั่นล่ะ แต่ว่าหาที่สงบจิตสงบใจก็ว่าไป นั่นแหละ จั่งว่ามันบ่มีผู้ใดเก่ง ผู้ใดทำจิตให้เป็นกลางได้ ผู้นั้นก็พ้นออกจากทุกข์นั่นแหละ กลาง ก็คือบ่ยืนยันตัดสินในผิดในถูก บ่ยืนยันตัดสินนั่นนี่นะ รู้อยู่ในตนเองนั่นแหละ แต่ว่าการพูดคุยกัน สนทนากันก็มีเป็นธรรมดา ก็ใส่ความคิด แต่ว่าในความคิดนั้นบ่สรุป บ่ยืนยัน ถ้าสรุปยืนยันอัตตาตัวตนเกิดทันที อารมณ์เกิดทันที นั่นแหละนะ ในแนวทางของเฮาก็คือให้รักษาความรู้สึกอันเป็นหนึ่ง อย่าหนีออกจากความรู้สึกอันเป็นหนึ่ง จุดหนึ่ง จิตหนึ่ง ความรู้สึกอันเป็นหนึ่ง อารมณ์อันเป็นหนึ่ง อันเป็นอุเบกขา จะหนีออก ความคิดนั่นแหละ อย่าหนีออกจากความรู้สึก อยู่ในฐานของมัน คือกาย เฮาทำความรู้สึกไว้จุดเดียว กลางหน้าผากมั่ง ถ้ามันเป็นแล้ว บัดนี้ ความรู้สึกแม่นมันสิขึ้นไปเป็นความรู้สึกบนกลางหัว ก็อยู่ในความรู้สึกกลางหัว แม่นมันสิเคลื่อนลงมาระหว่างกลางตัว เฮาก็อยู่ในกลางตัว แม่นมันสิเคลื่อนมากลางหัวมั่ง หน้าผากมั่ง เย็นเข้าไปในกระดานหน้าผากมั่ง นิ่มนวล รู้สึกโล่งโปร่งเข้าไปในกลางสมองหัวกะโหลกมั่ง ก็อยู่กับสิ่งนั้นแหละ ในความรู้สึก อย่าหนีฐาน ฐานคือกาย เลยเอิ้นว่า สติก็แปลว่าระลึกนึกถึงความรู้สึกนี่แหละ อันหนึ่ง ให้มันมีความรู้สึก บางคนก็ขึ้นอยู่น่วงหน้าผาก กลางคิ้ว บางคนก็น่วงนิ่มๆ กลางหัว บางคนก็นั่นแหละ อยู่หั่นแหละ เดี๋ยวสิรู้เองดอก ทุกอย่างเกิดจากจิต จิตก็รู้ รู้ก็จิต จิตก็สัญญาก็ว่า เวทนาก็ว่า สังขารก็ว่า วิญญาณก็ว่า แต่ว่าถ้าเฮามีแต่รู้สึกอย่างเดียว เวลามันคิด ถ้าเฮาเข้าใจข้อความนี้ดีแล้ว เวลามันคิด แต่ให้จับความรู้สึกไว้ อยู่ในความรู้สึกไว้ เวลาความคิดมันเกิด ปล่อยมันคิด อย่าห้าม บ่ได้คือกันเด้ กับตอนแรกที่เฮาฝึกหัด เข้าใจบ่ล่ะ เป็นลำดับลำดับเด้ ตอนแรกที่เฮาฝึก เฮาก็ควบคุมก่อน เหมือนกับเอาความสงบไว้ก่อน อันโดยปราศจากความคิดก่อน ก็เลยเอิ้นว่าสมถะ สมถะ ทำให้จิตว่างซะก่อน แต่ว่าวิปัสสนานี่จึงจะเรียกว่าทำให้ว่างจากจิต ว่างจากความคิด บาดนี้ แต่ความคิดมีอยู่ คนละอย่างกันเด้อ ฟังดีๆ เริ่มต้นแรกที่เฮาฝึก ทำความรู้สึกอยู่ในกาย มันคิดไปแล้วน้อ ดึงกลับมา มันคิดไปแล้วน้อ ดึงกลับมา มันคิดไปแล้ว ดึงกลับมา ถ้ามันคิดไป ความคิดเฮาไปปรุงไปแต่ง ความรู้สึกในกายเลยออก ความรู้สึกน่วงในกายนี่ ในหน้าผากนี่ ในหัวนี่ออกไปแล้ว ไปกับความคิดที่ไปหาคนนั้น สิ่งนั้น สิ่งของ บุคคล สัตว์ สิ่งของ วัตถุต่างๆ เรื่องราวต่างๆ นี่อย่างหนึ่ง จึงดึงกลับไป ดึงกลับมา ดึงกลับมา ดึงกลับไปกลับมา จนเข้าใจดีแล้ว บาดนี้ความรู้สึกยังมีอยู่นะ น่วงหน้าผากนี่ น่วงบนหัวนี่ แต่ความคิดไป จับความรู้สึกนี้ไว้ บ่ต้องคุมความคิด บ่ต้องดึงกลับมา ปล่อยไปเลย เดี๋ยวสิ่งที่คิด ความคิดอันเป็นสังขารขันธ์จะถูกรู้หรือเห็น เห็นว่านั่นมันคิด ไม่ใช่เราคิด เพราะความรู้สึกของเฮาบ่ออกไปนำมัน ความรู้สึกของเฮาอยู่ ณ จุดหนึ่ง จิตหนึ่ง ตั้งมั่นอยู่ในฐาน นี่แหละ ฐานที่ตั้งแห่งจิตจึงสำคัญ กายเวทนา นี่แหละ เอิ้นว่าฐานที่ตั้งแห่งจิต ฐานเป็นรูปใหญ่ เวทนา ฐานนี่เป็นรูปร่างกายใหญ่ บัดนี้เฮาเอาเวทนาหมายถึงความรู้สึกอันหน่วงๆ นี่ เป็นอุเบกขาเวทนาแล้ว มาไว้กลางหน้าผากกลางหัวนี่ หรือเอิ้นกาย นี่เป็นศูนย์รวมของฐานใหญ่มันอยู่แล้ว เวทนา แต่ว่าเฮาจ่อย่นย่อเข้ามา อันเกิดจากการฝึกโดยอานาปานสติ ให้จับเอาแค่ความรู้สึกเดียว เอิ้นว่าทำความรู้สึกอยู่จุดเดียว เอิ้นว่าจิตหนึ่งก็ว่า รู้สึกอันเป็นหนึ่งก็ว่า อย่าหนีออกจากฐาน จิตก็คือรู้ นี่รู้บัดนี้ เลยรู้หยัง ก็รู้สึกตัวเข้าไว้ รู้สึกตัวเข้าไว้ กาย เวทนา จิต ส่วนธรรมคือสภาวะและปรากฏการณ์ต่างๆ บ่ว่าจะเป็นความรู้ความเห็นทางใน ความรู้ความเห็นทางใน ได้ยินเสียงแปลกประหลาด เสียงคล้อง เสียงกลอง เสียงเป่าขลุ่ย เสียงสีซอ หรือการเป็นบันเลงละเลงหยังก็แล้วแต่ ได้ยินเฉยๆ แต่ความรู้สึกยังอยู่ อย่าคิดอย่านึกนำสิ่งที่ได้ยิน บัดนี้เกี่ยวกับภาพ เกี่ยวกับรูปภาพและเรื่องราวต่างๆ เห็นเฉยๆ แต่ความรู้สึกยังอยู่ ไม่คิดไม่นึกกับสิ่งที่มันปรากฏให้เห็น นั่นแหละคือธรรม ธรรมนอกธรรมใน นอกก็คือตาเฮาเห็นเดี๋ยวนี้ เห็นบุคคลสัตว์สิ่งของ ตลอดทั้งเรื่องราวที่เข้ามากระทบกระทั่ง เอิ้นนอก มีธรรมดา เมื่อมีคนสรรเสริญก็ย่อมมีคนนินทา นั่น สองอย่างแล้วนี่ เห็นบ่ มีความได้มาก็ต้องมีความเสียไป แต่เข้าใจในอนิจจังอนัตตา อันใดเกิดอันนั้นดับ มีมาแล้วก็เสียไป แต่ถ้าเฮาบ่ยึด บ่มีอิหยังได้ บ่มีอิหยังเสีย บ่มีอิหยังมี บ่มีอิหยังมา บ่ได้มีอิหยังเสียเลย ถ้าเฮาบ่เข้าไปเป็นเจ้าของสิ่งใดสิ่งหนึ่ง เฮาสิบ่ได้สูญเสียอิหยังเลย แต่เอาความรู้สึกนี่เด้อ มาเป็นเครื่องวัดตนเอง ทำให้บ่อย ทำให้มาก เกิดความเคยชินในความรู้สึกตัว แม้นความคิดจะคิดไป มันก็คิดไปเถอะ นั่นมันเป็นปกติธรรมชาติของมัน บัดนี้แต่ว่าเราไม่ไหลไปกับความคิด เพราะเฮามีเครื่องอยู่ มีเครื่องอยู่ มีวิหารธรรม มีเรือนแห่งใจ มีอาหารใจ ก็ว่าคืออาการปีติตรงนี้แหละ จุดตรงนี้แหละ เอิ้นอาหารใจ อาหารทิพย์ก็ว่าไป อาหารทิพย์ก็คืออาการปีตินี่แหละ เป็นอาหารใจ เป็นอาหารแห่งความรู้สึก ความรู้สึกภายใน อยู่กับสิ่งนี้ ตาเห็น หูได้ยิน จมูกได้กลิ่น ลิ้นได้รส ก็บ่ได้ไปติดใจในรสชาติ ในอาหาร ลิ้นได้รส กายสัมผัส รู้สึก แต่เฉพาะเพียงกาย แต่จิตไม่คิดไม่นึก รู้สึกเพียงกาย มีร้อน มีหนาวเป็นธรรมดา มีเหยียบหนาม มีจับนั่นอันนี้ แข็งกระด้างเป็นธรรมดา แต่จิตบ่คิดบ่นึก ก็รู้มันซื่อๆ นั่นแหละจั่งว่า เวลาใดที่เฮาทำจิตเป็นกลางนี่ รู้อยู่เฉยๆ รู้อยู่แบบว่างๆ รู้อยู่แบบไม่คิดไม่นึก ความรู้สึกอันเป็นที่พอใจและไม่พอใจเกิดขึ้นบ่ได้ นั่นแหละดับ เอิ้นอีกอย่างหนึ่งว่าสัญญาเวทยิตนิโรธ คำว่าสัญญา เห็นว่าหญิงว่าชาย แต่บ่คิดบ่นึก เวทนาพอใจและบ่พอใจเกิดบ่ได้ มันก็ดับเป็นตัว นี่แหละ บ่แม่นการไปเข้าฌานเข้าสมาบัติอีหยังดอกนะ ที่จริงมันก็ทรงไว้ของมันอยู่แล้ว สมาบัตินี่ เอาความรู้สึกนี่แหละ อาการปีตินี่แหละ เป็นผลของมันอยู่แล้ว ผลทางการทรงฌาน เจริญฌาน เอิ้นสมาบัติ เป็นสมบัติอันแท้จริงของเฮาเอง ผู้ใดทรงฌานเจริญฌานได้ โดยอานาปานสติ ภัยอันตรายใดๆ ก็บ่อาจสามารถทำลายเฮาได้ดอก มนุษย์ อมนุษย์ เทวดา มาร พรหมทั้งหลาย ไม่อาจสามารถทำอะไรเราได้เลย แม้กระทั่งกรรมเก่า ก็ไม่อาจสามารถให้ผลได้ในขณะที่เราทรงอยู่รักษาอยู่ตรงนั้น เว้นไว้แต่ความตายมาถึง อันนั้นเป็นเรื่องธรรมชาติ บ่แม่นกรรมเกิมอิหยัง แต่ความตายมาถึง มันก็หวาดหวั่นพรั่นพรึงเด้ล่ะ มันก็บ่ได้สยดสยอง มันก็บ่ได้ดิ้นรนหนีเด้ เดี๋ยวสิฮู้ดอก ถ้าคนเคยตายสิรู้จัก มันสิเบิ่งร่างกายหายใจแวบ แวบ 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 อันผู้รู้นั่นล่ะเบิ่ง ผู้รู้ ผู้ดูอยู่นั่นแหละ เห็นหายใจเข้าหายใจออก เห็นร่างกายนี่ตายนะ ธรรมดา ธรรมดา นั่นแหละ แต่สิเว้าเรื่องเคยตายมันก็ บ่มีผู้ใดเคยปานใดนะ แต่เฮาตายก็มีตั้งแต่ไปใช้เศษกรรมในนรกเท่านั้นแหละ ส่วนมากเศษกรรมเกี่ยวกับปลามากที่สุด เกี่ยวกับปลานะ ถูกใส่เบ็ดบ้าง ถูกกินไส้เดือนบ้าง ถูกเป็นเหยื่อ ถูกปลากินบ้าง ในตอนสองสามมื้อนะ แต่ว่าหลาย เยอะ ปึ๊ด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  รวบ แล้วก็รู้ว่าเท่านั้น เท่านั้น เท่านั้น นั่นแหละ ตอนมันไปนรก เอิ้นว่านรกนั่นแหละ ตอนถูกกี่ก็เหมือนกัน อยู่ซื่อก็บ่แม่นผู้ใดจับโยนเด้ เป็นไฟแดง เป็นตาย้าน ทั้งย้านแต่ว่าหังโดดเข้าเองนี่ มาเอ้ย มันบ่ธรรมดาเด้ ย้านแต่โดดเข้าเอง ไส้เดือนที่เป็นก้อนเป็นก้อน ไส้เดือนหนังๆ นั่นน่ะ มีแต่ย่างอย่างเดียว ขี้เดียดคัก แต่ว่าจับกินเองนี่ มันบ่ธรรมดาเด้ บ่มีผู้ใดบังคับให้กิน นั่นแหละคือเศษกรรมที่เฮาต้องรับ ในขณะนั้น ในขณะตาย สิเอิ้นว่าตายก็ว่า สิเอิ้นว่าฝันก็ว่า สิเอิ้นตายแล้วฟื้นก็แล้วแต่ นั่นแหละ มันเป็นแบบนั้น สามมื้อมั่ง สี่มื้อมั่ง หนึ่ง สอง ขั้นที่สามจั่งพอรู้จักวิธีมันซื่อๆ เด้ ขั้นที่สามจั่งรู้จัก เอ้า สวรรค์เป็นจั่งซี้ นรกบ่ต้องห่วง มันชินชำนาญ สวรรค์ โอ้ เป็นแบบนี้แบบนี้ ทำบุญด้วยนั่น ทำบุญด้วยอันนั้น ทำบุญด้วยอันนี้ บางคนก็บ่ได้ทำบุญทำทานหยัง เพียงแค่ระลึกนึกถึงพระพุทธ พระธรรม พระสงฆ์ ก็ไปสวรรค์จั่งซี้ บางคนก็ภาวนาตาย บางคนก็ตกกระไดพลอยโจน ทำบาปกรรมอันบ่แม่นอนันตริยกรรมมาก่อน ก็ตกกระไดพลอยโจน บาดสิตายสุดท้ายไปนึกถึงหน้าพระพุทธรูป ไปสวรรค์ก็ได้ จั่งซี้ก็มี นั่นแหละ ทุกอย่างขึ้นอยู่ที่จิต ก็จากจิตเด้ นั่นแหละ จั่งว่าเฮาสิสอนเน้นย้ำลงเรื่องนี้เลย แนะนำให้ทุกคนให้รักษาจิตเจ้าของ ให้รักษาผู้รู้ ผู้รู้กับจิต จิตกับผู้รู้ คือรักษาในความรู้สึกอันเดียว บ่ต้องไปหาวิธีอื่นๆ ดอก แต่ว่าวิธีอื่นๆ เฮาก็บ่ได้ว่า เพราะว่ามันมีจุดหมายเดียวกัน กรรมฐาน 40 อย่าง แม่น้ำ 40 สาย ไหลลงสู่ทะเลหลวงเดียวกัน คือนิพพานนั่นแหละ เอาละ พอ